అందరికీ నమస్కారం. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్ సిరి సాహిత్య చైతన్యం. అంతర్జాతీయ మాతృభాషా దినోత్సవం సందర్భంగా పొన్నూరు నుండి షేక్ రహీం సాహెబ్ గారు మధురమైన మన మాతృభాష తెలుగు గురించి మన మాతృభాష తెలుగు అంటూ గేయ రచన స్వయంగా చేసి పాడుతున్నారు. సిరి సాహిత్య చైతన్యం యూట్యూబ్ ఛానల్ కొరకు నా స్వీయ రచనలో మాతృభాషా దినోత్సవం సందర్భంగా మన మాతృభాష తెలుగు అనే కవితాగానాన్ని ఆలపిస్తున్నాను. నా పేరు షేక్ రహీం సాహెబ్, పొన్నూరు ఆర్టీసీ కండక్టర్. మధురమైన మాతృభాష మన అచ్చ తెలుగు, శ్రావ్యమైన అమ్మ భాష మన గొప్ప తెలుగు, యతి ప్రాసలు మిళితమైన ముత్యాల తెలుగు, మన మాతృభాష తెలుగు, మన మాతృభాష తెలుగు. మధురమైన మాతృభాష మన అచ్చ తెలుగు, తిక్కన్న పోతన ఎర్రన్నల మాధుర్యపు తెలుగు, విశ్వనాథ జాషువాల వినితికెక్కిన తెలుగు, కాళిదాసు రామదాసు కావ్యాల మేలు కొలుపు, అచ్చ తెలుగు చదవరా అవనిలోన గొప్పరా, అచ్చ తెలుగు చదవరా అవనిలోన గొప్పరా, మధురమైన మాతృభాష మన అచ్చ తెలుగు, మన అచ్చ తెలుగు. కృష్ణ శాస్త్రి రాయ ప్రోలు తేనెలొలుకు గీతికలు, నండూరి వారి ఎంకి పాటల కమకాలు, తాళ్ళపాక అన్నమయ్య త్యాగరాజ కీర్తనలు, స్వచ్ఛ తెలుగు చదవరా మహిళన గొప్పరా, స్వచ్ఛ తెలుగు చదవరా మహిళన గొప్పరా, మధురమైన మాతృభాష మన అచ్చ తెలుగు, మన అచ్చ తెలుగు. బాపిరాజు గురజాడ, బాపిరాజు గురజాడ మెచ్చె సుధల తెలుగు, వేమన బోధనల విశ్వగీతి తెలుగు, శ్రీ శ్రీ సాహిత్యం వినసు కీర్తనలు, స్వచ్ఛ తెలుగు చదవరా మహిళన గొప్పరా, స్వచ్ఛ తెలుగు చదవరా మహిళన గొప్పరా, మధురమైన మాతృభాష మన అచ్చ తెలుగు, మన అచ్చ తెలుగు. బాపిరాజు గురజాడ, బాపిరాజు గురజాడ మెచ్చె సుధల తెలుగు, వేమన బోధనల విశ్వగీతి తెలుగు, శ్రీ శ్రీ సాహిత్యం వినసొంపు పలుకు, తెలుగు వెలుగు భాషరా తెలుగెంతో విలువరా, తెలుగు వెలుగు భాషరా తెలుగెంతో విలువరా, మధురమైన మాతృభాష మన అచ్చ తెలుగు, శ్రావ్యమైన అమ్మ భాష మన గొప్ప తెలుగు. గిడుగు నేర్పిన అడుగు సాహిత్యం తెలుగు, గిడుగు నేర్పిన అడుగు సాహిత్యం తెలుగు, 56 అక్షరాల యావదాస్తి మన వెలుగు, మనకెంతో వెలుగురా మన తెలుగును వదలకురా, మధురమైన మాతృభాష మన అచ్చ తెలుగు.
మన అచ్చ తెలుగు. పదము భావము పలుకులు రమణీయం, ప్రకృతి వికృతుల అల్లికలు కమనీయం. అక్షర ఆకృతులు అనునిత్యపు అమృతం, తెలుగు భాష మరవకురా. అమ్మ భాషను మెచ్చరా, తెలుగు భాష మరువకురా. అమ్మ భాషను మెచ్చరా. మధురమైన మాతృభాష మన అచ్చ తెలుగు, శ్రావ్యమైన అమ్మ భాష మన గొప్ప తెలుగు. యతి ప్రాసలు మిళితమైన ముత్యాల తెలుగు, ముత్యాల తెలుగు. మన అచ్చ తెలుగు, మన అచ్చ తెలుగు. ధన్యవాదాలు సార్. మన అచ్చ తెలుగు ఎంత స్వచ్ఛమైనదో మీ కంఠంలో అంత మధురంగా వినిపించారు. అంతే అద్భుతంగా ఈ గేయాన్ని మీరు రాశారు. మీకు హృదయపూర్వక అభినందనలు మరియు ధన్యవాదాలు సార్. ప్లీజ్ సబ్స్క్రైబ్ సిరి సాహిత్య చైతన్యం. సిరి సాహిత్య చైతన్యం ఛానల్ను సబ్స్క్రైబ్ చేయండి.